뭐가 마음에 안 들어 우리 여름이? 뭐 먹고 싶은 거 있어? 여름아, 순대 보는 거야? 순대? 아닌 것 같은데. 밖에 사람들이 좀 시끄러? 아니야? 뭐야, 여름아, 왜 그래? 아이고, 잠깐 뭐가 있나 볼까? 여러분 시선의 끝에는 이거야? 이거였어, 여름아? 이거야? 안 돼, 여름아. 순대는 안 돼, 여름아. 응? 여름아, 순대는 안 돼. 순대 때문에 그런 거야, 순대? 이거? 이거? 이거 안 돼, 여름아. 응? 안 돼. 간식 줄게, 딴 거. 이 여름이 이렇게 보니까 사자 같네. 아이고, 어이구, 여름이 그랬어. 어이구. 뽀뽀? 근데, 정말, 순대는 안 돼, 여름아. 아이고, 착하게 생겼어, 우리.